ব্যাকরণ এহান গীতিস্বামী ভুল নাগই, আমার সমাজর পূর্বপুরুষ ভুল নাগই। যেহেতু নাস্তিকে লড়াই আহান আরম্ভ করলা হান্তে আস্তিক মানু লড়াই আহানাতে সামিল অনা লাগে নাই। এহানর দায়িত্ব ল আমার রামলাল কাকাও বুলিক, ডক্টর স্মৃতি কুমার দাও বুলিক, মিও বুলিক। মি নিজেই এহানাত জড়িত মানু। যেহেতু সমাজ এহানাত নাস্তিকর প্রভাব এহান যাহাতে কিসাদে নির্মূল করিয়া আধ্যাত্মিক চেতনায়, সাহিত্য চেতনায় জাগ্রত সমাজ আহান সৃষ্টি করানি লড়াই আহান চলেছে। এ লড়াই এহানর নায়ক আগ হিসাবে ইকরাকরি করিয়া আমার লগে জড়িত অয়া আছে আমার সাহিত্যিক, জার্নালিজমর পুরস্কারপ্রাপ্ত, নিজেও চৈতন্য ভাগবত সংঘর সদস্য, আমার কাকা। কাকা গিরকর লগে আজি আলোচনাহান আরম্ভ অইল। এই আলোচনাহানাত কাকারে পইলাই ভক্তি কাতকরুরি, তারা তা নাস্তিক গোষ্ঠীর, যদিও তা নিজে কোনো দলে জড়িত নেই, মহাসভা, সাহিত্য সভা কোনোটার লগে জড়িত নেই, তবে মহাসভার লগে জড়িত নেই এবার মাতে না দিয়া, যেহেতু প্রত্যেক সমাজর মানে এই মহাসভার ভক্তহান, মহাসভার লগে তে মিও জড়িত, সমগ্র সমাজ জড়িত। যেহেতু মহাসভা উহান আমার অপায় সমাজর রাজধানীহান সিদ্ধান্তহান বুলেছিগা। তবে মহাসভাহানর পবিত্রতা রক্ষা করানি, মহাসভাহানরে কিসাদে নাস্তিকরাংত চিন্তা করা, গৌরাঙ্গ মহাপ্রভুর ধর্ম এহান নাকরতারা আকতাই, গৌরাঙ্গ মহাপ্রভুরে নাকরিয়ার বুলিয়া, বাংলা নাকরিয়ার বুলিয়া, বাংলা পদাবলী নাকরিয়ার বুলিয়া, বাংলা বানানর বিপরীতে, অসমীয়া বানানর বিপরীতে গিয়া যে উচ্ছৃঙ্খলাহান সমাজে সৃষ্টি করেছি, এহানর শৃঙ্খলাবদ্ধতা করানি প্রত্যেকের দায়িত্ব। এহান আমি কাকারে লগে পাছি, আমার লগে। আজিকার দিনে কাকারাং যে মি আঙকরানি মনাউরি, যে কাকাই এ নাস্তিক আস্তিক লড়াইহান যেহান, এহানর ডেফিনেশনহান যেহান মি দেউরি, এহানর বসানাত কাকার কোনো যুক্তিকতা থাইলে, মি ডেফিনেশনহান যেহান দেউরি নাস্তিক আস্তিক, এহান পরম্পরা নাকরতারা ঔতা নাস্তিক। ভারতীয় দর্শন মতে, মি ভারতীয় দর্শনর ছাত্র বা, কোনো ডিবেট নেই। এবং কাকাই কিসাদে অইয়া এ নাস্তিক আস্তিকর লড়াই এহানাত কাকা হমেইলে, এহানর বসানাত কাকাই কথাহান দুহান, মনিয়ার কাকা এবার ফোন করার থাকছে। দেখ, কাকা হান দুহান না। হ্যাঁ। বিষ্ণুপ্রিয়া মণিপুরী বানানর যে আমারতা দরবারহান আছে, আসলে বানানর নাগই দরবার এহান, এহান ব্যাকরণর গজে দরবারহান, ব্যাকরণে একমত অনা আছে। এই ব্যাকরণর দরবার এহান তুমি কইলা হবে তা, যেবাকা আমার আহতা। হ্যাঁ, না, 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 হ্যাঁ, বাবা। আমার যে বিষ্ণুপ্রিয়া মণিপুরী, আমার যে বানানর যেহান দরবারহান আছে, এহান মি পয়লা হমিলুতা গুয়াহাটির গোকুলানন্দ গীতিস্বামী ট্রাস্ট, গীতিস্বামী গোকুলানন্দ ট্রাস্ট যে আছিল, ওই গোকুলানন্দ গীতিস্বামীর জন্মদিন পালন করতারা। আমার সুভেনির হান নিকালাসিলা, মি ইয়ারহান সঠিক এবাকা মাতে নোয়ারলু, 2011 অনা, খুব সম্ভব 2011 হইতে। ওহান। ওপির মাঝে, ওপি সুভেনির হান লিখেছি। মহাসমস্যা। ও যে গীতিস্বামী গোকুলানন্দ জন্মদিন পালন করল, ওপি সুভেনির হান লিখেছিল। ওহানাত কবি চাম্পালাল সিংহর কবিতাহান চাছিলাম। ওহান দিন হ্যাঁ? না, হুনে। আর তো ও যে সুভেনির অনাত কবি চাম্পালাল দাদা, মোরতা দাদা আর কি, তার কবিতাহান চাছিলাম। সুভেনির অনার, ওহানর সম্পাদকর দায়িত্বতা হেলতা দিলস দেবজ্যোতি সিংহ দাদা গিরক। ওহানর মাঝে চাম্পালাল দার বানানহান, ক্রিয়া বিভক্তি চাম্পালাল দাদা গিরকে ছ লিখেরগো। ওহানাত ছগর পটা দন্ত্য স ইউজ করেছে, ব্যবহার করেছে। চুক্তিহান আছিল তাই দেবজ্যোতি দাদার লগে, তানুতা দে। হানতে দেবদারে মাতে বলে, "তোর মতে তুই এডিট করিস, কিন্তু তলে ফুটনোট এহান লিখে দিস, কবি গিরকে ক্রিয়া বিভক্তি ছ লিখেছিল, দন্ত্য স নাগই।" এহান মেনশন করে দিস। তাহলে কবি গইতার বানান ভাল আছে। হ্যাঁ। হানতে এডিটরগো তি দাদা গিরক, হানতে তোর মতে লিখিস কিতাও নেই, তলে ফুটনোট এহান লিখে দিস, কবি গিরকে ক্রিয়া বিভক্তি ছ লিখেছিল, দন্ত্য স না কইছিল। কিন্তু যেবা নুকুলিল দিন ঔহান, দাদা দেবজিৎ দা মোর লগে আছে বা কাদাবরাত চেয়ারহান বইয়া, সুভেনিরহান বিলানি উঠে গেলগা, চাউরি থাকতে ক্রিয়া বিভক্তি দন্ত্য স আছে, ফুটনোটহান চাউরি কোনো মেনশন নেই। ঔপেইত মি বিএমডিএফ, বিষ্ণুপ্রিয়া মণিপুরী ডিসকাশন ফোরামে মি হুকাং নোট আহান লিখে দিছিলু। দেবজ্যোতি দারাং মোর প্রশ্ন আহান থাইল যে কবি চাম্পালাল সিংহর কবিতাহানর বানান কিয়া পরিবর্তন করে দিতা, যেহান চুক্তিহান আছিল, ঔহান কিয়া ভঙ্গ অইলতা। এহান অরেল চুক্তিহান গিরিগিথানি, লিখিত নাও থসে না। ঔপেইত দাদা গিরকে লিখলতাই, রামলালর লগে যেসাদে আমি আলোচনা করেছিলাম, ঠিক ঔসাদেই লিখলেছে। ঔপেইত মি ডরকেইলু দাদারে। মাতলুতে, হাই দাদা, আমি যে চুক্তিহান, অরেল চুক্তিহান থছিলাম, লিখে না থছিলাম, আমার তা সময় নেই, হেতা চুক্তি করলে হেতা লিখিত করাই লাগে। মোর ভুল আছে। এহান বুলিয়া মি আর নাটক। ঔবাকা বিএমডিএফর যেতা এডমিনিস্ট্রেশন এলাকায় কল্পনীল গাহি, কোনো আরতাও ইয়ে আছিল, ঋষিকেশ, এতা আছিলা, তানু জেরিলা, আসলে বিষয়হান কিহান, মোরে বারে বারে জেরিলা, কিহান আছে আমি খুলিয়া মাত। পিছে মি ডিটেইল মাতলু। হাই দাদা, মি দেছিলু হাদেহান, কিন্তু দাদাই ক্রিয়া বিভক্তি দন্ত্য স লিখে দিল, আর ফুটনোট হয়, তোমার লিখলো, চাম্পালালর বানান পরিবর্তন করে, এহানও লিখা নাই। তো চাম্পালালতে বানান পরিবর্তন না করেছে। আর মি কবিতাহান মি আনেছু আগো। আনিয়া মি তারে, তার স্ট্যান্ড এহানর মি খানি দুর্বল করিলু পারা। মোর এহান মি নিজে গিল্টি ফিল করু। ঔপেইর মাঝে দিল যে বুঝি দেয়া করলো। মি ঔতাই মাতেছিলুতা, মি আমার বিষ্ণুপ্রিয়া মণিপুরী ব্যাকরণ মোর আইডিয়া নেই আছিল। বানান ব্যাকরণ এতা মোর কোনোদিন এতা মোর আলোচ্য বিষয় নাছিল আগে। মি বিজ্ঞানর ছাত্র আছিলু। ঔতালো জুলজি অনার্সলো মি তামকরেছিলু। বা বানান ব্যাকরণলো তাহলে মি কোনো চর্চা না করেছি। আমার মনে হয় ব্যাকরণ আমার ধারণা নেই, বাংলা ব্যাকরণ আমার ধারণা নেই আছে। ইংরেজি ব্যাকরণ খানি তালকরেছিলু, খানি মানে এহানলো চলে আসে। মি মাতলুতাই, ঔপেই দিল যে বিদায় খানি মোর লগে প্রশ্ন কথাহান তুললো। আর তিতে কিহান লিখি? যদি মি ছ লিখুরি ক্রিয়া বিভক্তি। কোন যুক্তিহান বিচারলে তো যুক্তিহান দেহান মি কালীপ্রসাদরে ফলো করেছি। কারণ ঔ একমাত্র অনলি লিঙ্গুইস্ট। আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজে অনলি লিঙ্গুইস্ট, একমাত্র লিঙ্গুইস্ট, ঔ ভাষাতত্ত্ব। ঔহান মোর কা দরা মাটিহান। বাকিতা মি অথরিটি না নিতে। ঔ একমাত্র অথরিটি। এহান মাতেছে। ঔপেই দিল দেবজিৎ দাই ইয়ার ছগইলে কিহান যে এতা হিকানে করলো সবে তার। আগে তা পাকড়ানে করলো। কালীপ্রসাদতে মাতেরতাই দন্ত্য স উচ্চারণ করা লিখারতাই ছগ, এসাদে অনেক কিছু মাতলো। সবে তার তা বানান হিকানে করলো। ঔদিন মি দাদা গিরকরে প্রশ্ন আহান করিলু, পিছে দাদা, দাদাই মি বানানর তর্কহান করর, মি বানান নাহর পর, ব্যাকরণ নাহর পর আমার। মোর লগে দাদাই তর্কহান করর, এপে চাম্পালালও নেই, তারা ডিফেন্ড করো তো ঔ ফেসবুক নাও ব্যবহার করা নাও পারে। কালীপ্রসাদ উবা দবসে সময়হান, শ্যামানন্দ বেয়কে পারার উবা এতা ফেসবুক ইন্টারনেট কিতা ইউজ নাও করে। দাদাই খালি ফিল আর কি গুঞ্জনে কালা। না তা না হলো, আকবারে গেলে, হান তুমি উপায় নাই, তারে যুক্তি তর্কহান করি, মি বানান দেহা না পারি হান করি। ব্যাকরণ দেহা না পারি হান, তুমি যুক্তি তর্কহান করি। তা আন করলু তা। দাদা, ওহান মাতা দাদা, আমার বিষ্ণুপ্রিয়া মণিপুরী ঠার যে লিখিয়া, অথরিটি কোন দাদা? Who is authority? Direct প্রশ্ন আন করলু তা। এই রিপ্লাইহান, আমি রিপ্লাইহান দিয়ে তা 3-4 দিন খেয়ে পিছেদে গিয়া মাতলোগা, রিপ্লাইহান দিলগা। হাই তোর মোর ভাষাহান, তুই অথরিটি, মি হাবি অথরিটি নাই বুলে গেল। লগে লগে মি পাল্টা কোয়েশ্চন আন দিলু। Do you mean that we all are self-styled authority? আমি তাহলে স্বয়ং অথরিটি এলাম, নেতা দেওয়া আনতে। দাদা ওহান চুপ, মি মোরহান চুপ, তো ওই ওহান চুপ, তো। এহাদে কি সমাজ চলে, সাহিত্য এহাদে চলে তা? যদি হাবি অথরিটি থায়ার, হাবি যদি মান্যতা দর, তাইলে তো দাদা, তার আর প্রশ্ন, সেকেন্ড প্রশ্ন করেছিল তা, যেবাকা মহাসভায় পয়লা পাঠ্যপুস্তক হংকরানির দায়িত্বহান দিস দেবজিৎ দারে, ছাপানির দায়িত্ব দেবজিৎ দারে বারো স্বর্গীয় বীরেশরঞ্জন কাকাগিরকরে দেছিলা। ও পাঠ্যপুথিহান কিয়া কালীপ্রসাদর কবিতা নেয়ইল, গজেন্দ্রর কবিতা কিয়া নেয়ইল, চাম্পালালর কবিতা কিয়া নেয়ইল, ওটা একটা কবি নাছিলা থান। দাদাই আর উত্তর নাপলো, উত্তর দেনার জায়গা আর নাপিল। ওপে কোন এক সময় তারাং তাখানি অপদস্থ দিয়া, তাই যাতায়াত করল। ফেসবুকে বিএমবি বাসালে তাই তারা যাতায়াত। এর পিছেদে আর জীবিত বন্ধ হইল। তারপরে মি খাল করলু, আরে, ব্যাকরণ এহান কিহান? এখন চিন্তা, আমার ব্যাকরণ বানান এহান কিহান, এখন চিন্তা হইলা তুমি, ডক্টর কালীপ্রসাদ সিংহর ব্যাকরণহান যেহান আছে, উন্নত ব্যাকরণ আহান আছে। কারণ পাকরলু। পাকরতে ইংরাজি ব্যাকরণ পাকরছু হানতে, এহান হাবি মোর কোনো ভিতর ঝামেলা নেই। পদ ক্লিয়ার। ওবে দেবুদার লেখা তো তার কনসেপ্টই গন্ডগোল আছে। দেবুদার লেখা তো তার কনসেপ্টই গন্ডগোল। বেসিক, ভেরি বেসিকহানি গন্ডগোল। তা কনকর্ড হার না পার। কনকর্ড ধরে নুয়ারে। অক্সিলারি নলেজ নেই। বিষ্ণুপ্রিয়া মণিপুরী কিতা অক্সিলারি ইউজ করতারা, সহায়ক ধাতু কিতা ইউজ করতারা, এটা তার ধ্যান ধারণাই নেই। কম্পাউন্ড টেন্স পুরা জিরো। হার না পার, কম্পাউন্ড টেন্স কিহান, সিম্পল টেন্স কিহান, এটা ধ্যান ধারণা নেই। এহান হার পেইল। ও এহানরে বানানহান ভুল রাইতে বলে পাল্টা ধরল। ওপেই এটা ডিবেট হইল, আজি দিয়া দেবুদাই করে দেন আছে, না করেছে। এপেই মি এবাকা আমার বানানর যে সমস্যা আমি আছে, এপেই খানি আলোচনা করি। এপেই যে বানানহানর জড়গ আমার ক্রিয়া বিভক্তি হয়। ক্রিয়া বিভক্তি কুম্পেই দিয়া জড়গ অসেগা, যেপেই মাঝে যৌগিক কাল আছে, ওপেই আমার ডাঙর জড়গ অসেগা। মৌলিক কালে ঝামেলা নেই। মি যাউরিগা বুললে তানু মি যাউরিগা আখান বানান লিখতা, মি খাউরি বুললে তানু দ্বিয়তা ওয়াক্তা বানান লিখতা। আর মৌলিক কালহান। এপেই ভার্ব ক্রিয়া বুলতে আগ, খা ধাতু। ও খা ধাতু এপেই ভার্ব রুট আগ, ভার্ব বুলতে খা, ধাতু ও খা। টু ইট, এগোই আছে। আর তা নেই। আর ধাতু, এই ক্রিয়ার ধাতু এপেই আর নেই। যেই যৌগিক কাল হইতো, অক্সিলারি ধাতু লাগতো। কুঙ্গ আস ধাতু লাগতো। আচ্ছা। ওহো। কিরে? হ্যাং হইতা। হানতে, জায়গায় যৌগিক কাল হমিতাঙাই, অক্সিলারি ভার্ব লাগে। আমার অক্সিলারি ভার্ব ধ্যান ধারণা নেই। তার চিন্তা অক্সিলারি ধ্যান ধারণা নেই সম্পূর্ণ। এহাদেহান, যেমন আমি মাততাঙাই, মি খাসু, অসু, অসু, অসু বুললে পে মোরতা ধাতু কইব আহে, ক্রিয়ার ধাতু কইব আহে পে। অ ধাতু আহে, যেমন আমি ভূ ধাতুতা হাসা বুলে two B, two B, অ ধাতু আহে, আস ধাতু আহে, যেমন অক্সিলারি বুলে। অ, ইয়া, আস, উ, অসু। দেবুদে একটা প্রবলেম কিহান? অস, উ। অস, উ। এরেহান গিরিগিথানি হাবি হাবি তাঙাই। যেই অসু বুললে, মি খাসু, মি অসু, এহাদে মাতলে তাই present perfect tense. পুরাঘটিত বর্তমান। পুরাঘটিত বর্তমান করলে auxiliary verb, modal auxiliary verb লাগে, English, I have done it, I have eaten, এর have এ লাগতই pay. Modal auxiliary. আমারতাও, বাংলারতাও, অসমীয়ারতাও, এপে অসু, মাদয়ে ইসু। কিসাদে আহিল? অসু ইসুহান কিসাদে আহিল তা? মূল ধাতু অ, অ, ভূ ধাতু তা, টু বি। ইয়া প্রত্যয় লাগিল। আস ধাতু, অক্সিলারি ক্রিয়াগ, ধাতু আস। উ, অসু। রাজার গাঙ আমি অসু বুললাম। মাদই গাঙে ইসু কিয়া? রাজার গাঙে কিয়া অসু অইল? এহানর ব্যাখ্যাহান গিয়েছে। মরফিম লেভেলে রাজার গাঙ, মাদই গাঙ আকতা। রাজার গাঙ, মাদই গাঙ মরফিম লেভেলে, অর্থাৎ মরফিম মানে কিতা, রূপমূলহান যেভাবে বিশ্লেষণ করতে হবে, একই রূপমূল পেইতাঙাই। অ, অসু বুললে অ, ইয়া, আস, উ। যেবাকা শব্দ প্রকট অইতই, অসু বুললে অর ধাতু, ঔগ রাজার গাঙে প্রকট অইল। অক্সিলারি আসর সৌগ প্রকট অইল, বারো মার্কারগ বুলে আর বিভক্তি ঔগ প্রকট যেহাদে অইতই, ঔগ প্রকট যেহাদে অইতই। হানতে অ মূল ধাতুর ঔগ প্রকট অইল, অক্সিলারি আসর সৌগ প্রকট অইল, মার্কার বিভক্ত উ প্রকট অইয়া অসু অইল। রাজার গাঙে কিহাদে ইস্যু অইল, অ, ইয়া, আস, উ। অগ উহ্য থাইল, অপ্রকটে থাইল, ইয়া যে প্রত্যেক হ্রস্ব ইগ প্রকট অইল। ইয়া প্রত্যেক হ্রস্ব ইগ প্রকট অইল। আস ধাতুর সৌগ প্রকট অইল, ইস অইল। মার্কারগ বিভক্তিগ উ অইল, ইসু অইল। তাহলে হেম্বার এতা অসু বুললে তাহলে মাদই গাঙ কিহাদে ইসু অইল বুললে, ঔহানতো মাথা মাথা। এহান তার উত্তর নেই। অর্থাৎ তানুর ভাষা বিজ্ঞান, তানুরতা রাজার গাঙ এহান লগ করেছে। তানুর ব্যাকরণ মধ্যে রাজার গাঙ এহানে, এহানে আমার ভাষাহান, এহানলৈ ব্যাকরণ চর্চা করেছি, সার্বিকভাবে তানুরতা হাবিরে হাবজানির কোনো ব্যাকরণ নেই। এরে হাদে ঝামেলা। যেপেইর মাঝে আমার সম্পূর্ণ ভার্ব এতা ক্রিয়া এতার মাঝে গিরিগিথানি দুই ধরনর ক্রিয়া ভার্ব এতা, আকতা সম্পূর্ণ, আকতা অসম্পূর্ণ। অসম্পূর্ণ আমরা পেয়ার দুহান এতা। ঔহান আমারতা যেহান, বাংলাত ঔহান, অসমীয়াত একইহান। কোনো ভেদাভেদ নেই একেবারে। ধাতুগির মাঝে। অসম্পূর্ণ আমরা যা ধাতু অসম্পূর্ণ, মি গেসুগা, মি যাউরিগা। কিন্তু পাস্ট টেন্সে যিতৌগা, পাস্ট টেন্সে মি যাউরিগা, বারো পাস্ট টেন্সে মি গেসিলুগা, ঔরে গম ধাতু আহিলে যা ধাতু আহিলে। ঔপেইর we replace করের আমার। অসম্পূর্ণ জ্ঞান। ঔহাদে গপে মি যিতৌগা, ভবিষ্যতে যিতৌগা, প্রেজেন্টে যাউরিগা, গেসিলুগা বুলতে, গম ধাতু আহিলে, এপেই যা ধাতু, এপেই গম ধাতু। এই অসম্পূর্ণ, আগর পূরণ করে। এরে এই অসম্পূর্ণ আমার জাগাহান। ঔহাদে আস ধাতু, মি আসু, ভবিষ্যতে মি থাইতৌ, থাক ধাতু। কিন্তু এরে পেয়ারি গিয়ে অসম্পূর্ণ, বাংলাত ঔহান, আমি আছি, আমি থাকবো। আমি ছিলাম, আমি থাকবো, থাক ধাতু বুলে, অসমীয়াত মই থাকিম, মই আছো, মই থাকিম। এরেগি অসম্পূর্ণ। তানু যে আমার সম্পূর্ণ ধাতু, অ ধাতু সম্পূর্ণগ। মি অসু, মি ঔরি, মি অসু, ঔরি, অসু, অনা, নাউন গঠন অনা, অনি। মি থাইতৌ, মি অসু, মি ঔরি, মি অসিলু, সম্পূর্ণ হাব্বি টেন্স হাবা তানু অসম্পূর্ণ ধাতু দরকার। কিয়া? দন্ত্য স অস ধাতু রচনা করে। এবার অসম্পূর্ণ ধরিয়া আরেকবার অস ধাতু এনে তারা। হুদ্দা মৌলিক কালে যদি এগো আছে, যৌগিক কালে এগো অসে রিপ্লেস করে দিলা, নোয়া পুরনা আনি। এহেন তানু, অর্থাৎ যেহান একদম সুজা যে নিয়মহান আছে, তো চিরাচরিত চলে আছে, যেহানরে মানুষর ভাষায় মানলো, মানে তার ভাষায় তেমন যেহান বেদান্ত। আমার অর্থোগ্রাফি, অর্থোগ্রাফি বুললে তো আমার বানান বিজ্ঞান, মানে orthography rule regulation আছে, এতা হাবি ত্যাজ্য করে। প্রত্যেক সায়েন্স এহান, অর্থোগ্রাফি যে সায়েন্স, সায়েন্স এহান নিজস্ব সূত্র আছে, নিজস্ব রুল রেগুলেশন, হাবিতা পালই আছে তা। এতা হাবিতা আমরা তছনছ করিয়া, যেহান মানুষর ভাষায় যেহান নর্মাল, বেদহান। নাস্তিক। হ্যাঁ, এহানরে, এ অর্থোগ্রাফি সায়েন্স এহানরে তছনছ করিয়া নিজর গরিবা কথাহান, গরিবা কথাহান যুক্তি আনা, নিজে হংকরা কথাহান যুক্তি আনা, এগুলো চলতা। এহানে মানু কিয়া চললা? স্বাভাবিকভাবে তো চললা তাকে। কিয়া বুললে ডক্টর কালীপ্রসাদরে নিগেট করে আনা। একটা মাত্র কথা, অর্থাৎ তানুর যে ঔহানর যে যেগো এহান লিখালো, আমারতাতে আস নাগই, আ দন্ত্য স অইতই, ছ নাগই দন্ত্য স অইলে আলো গিরক বুলতাই, প্রফেসর বীরেন্দ্র কুমার সিংহ অজা গিরক। ঔ অজা গিরক আয়া জেএসকোতে একদম ওপেনলি স্বীকার করলো, হাই মি কালীপ্রসাদরাং ইয়া করলু, রূপহানতে আমারতা ছগ থাইতই, রূপহানাতে ছগ থাকতই, ঔহান থানা লাগতই। উচ্চারণহানতে মিতে ছগ উচ্চারণ, উচ্চারণহানতে রূপহান, বানানহানতে রূপহান, এই যে মরফোলজি। আর রূপতত্ত্বহান বারো। আর স্বীকার করলো, ওগোই স্বীকার করলো বুলে ওগোরে পিছে সাইডলাইন করলো। গিরক দৌ অয়া গেল, ওজা গিরকরে সাইডলাইন করলো। তো পরিষ্কার আইডিয়া শুনলো, মি ডক্টর কেপি সিংহ দাদা গিরক বুললো, কালীপ্রসাদ ওজারে, দাদা গিরক মি হানি করলু, দুই থেঙ্গ হইতা না, পিছে থইতা তাই করছে, হাই দাদা আনতে মসে, রূপহানতে সব থাকে। আতে কাকা গিরকে যেহান ব্যাকরণর তত্ত্বহান আনলো, এহান যেতাই এতাই জড়িত আছি তাই প্রায় হাব্বিয়ে হারপিতারা, হাব্বিয়ে হারপানি না নাপানির কথা। কথা না। কারণ যেহান আমার পরম্পরা বানানহান যেহান গীতিস্বামীয়ে যেহান দেছে, এহান গীতিস্বামীয়ে নিজে মিটিং করিয়া এ বানান এহান কোনো প্রশ্নই নেই। 1968-এ কালীপ্রসাদে ডক্টরেট ডিগ্রি পানার পরে 1975-এ, 70র দশকে নাস্তিক কতগই মিলিয়া, এহানরে কন্ডেম করানি না, মানে কোনো স্টাডিও নেই, কোনো পেপারও নেই, কোনো রিসার্চও নেই, কিত্তাও নেই। যে কোনো আহানরে কন্ডেম করতে গেলেগা, ওয়ানার বসানাত সেমিনারও না লাগে, ওয়ানার বসানাত ডিসকাশনও না লাগে, ওয়ানার বসানাত লেরিক ফঙকরানি লাগে। কিন্তু কোনো লেরিকও নেই, কোনো ডিসকাশনও নেই, কিত্তাও নেই, সাডেনলি মিটিং আহান ডাকলা। ডাহিয়া ওহানাত দন্ত্য স বানান এহান আমারতা ইন্ট্রোডিউস করানি লাগে। তো দন্ত্য স বানান আহান ইন্ট্রোডিউস করতে গেলেগাতে গীতিস্বামীর বানান আহান বদলানি লাগতই, মদন মুখার্জিরতাও বদলানি লাগতই, জগৎমোহন ওঝারতাও বদলানি লাগতই। সমাজে 75-র আগে যেতা যেতা লেখক, যেতারে আমি পূজনীয় বুলিয়ার, উতা হাব্বির বানান বদলানি লাগতই নাই, হায়, তার মানে বেদহান বদলানি লাগতই। আমি পূর্বপুরুষ এতারে শ্রদ্ধা করিয়ার হাতে 32 ইংরেজিত মহাসভা যেদিন হঙসে উহান যেতা বানান লেখেছিলা, যেতা নিজর নিজর হাবি বদলানি লাগতই নাই। উহানর ক্ষমতা উহান 75-এ যেতা মিটিংয়ে বইলা, এতারতা ও ক্ষমতা উহান আছে তা না। বুদ্ধর কথালো যদি চলতারা, তাহলে তো বুদ্ধিস্ট হইতেই তা নাই, হিন্দুতে নাইতেই নাই। তাইলে মহাসভার বিরোধী হইলে নাই। কারণ মহাসভার 32 ইংরেজি সিদ্ধান্ত না করলে, বানান না করলে, কিত্তাও না করলে আনতে। গতিকে এবাকা প্রশ্নহান তাই কাকাই যে কথাহান মাতলো, উচ্চারণলো বানান। উতালে গিরিগিথানি মাদই গাং বাদ দিয়া, মাদই গাং এহানরে সম্পূর্ণ বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান নাগই বুলিয়া 75-এ যেতাই সভাত বহেছিলা উপেই না কোনো মাদই গাঙ নিমন্ত্রণ করেছি, না মাদই গাঙ নিমন্ত্রণ না করলেও মাদই গাঙর গজে কোনো স্টাডি করেছি, না মাদই গাঙ এহান আমার ভাষাহান, মাদই গাঙ এহানও আমার বৃহত্তর গোষ্ঠী আহানে অতারতারাহান, যেহানাত গোকুলানন্দ গীতিস্বামী তার মাতৃভাষা। তাইলে যে সভাহান অসে ওয়ানাত মাদই গাঙ ইতে সুদ না থসি, না থসি, মাদই গাঙর সম্বন্ধে কোনো আলোচনাও নেই। রাজার গাঙ এহান এই বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান, রাজার গাঙর উদাহরণলো এহান চলানির কারণে কাকাই যেহান মাতলো অসু এগো রাজার গাঙ, ইসু এগো মাদই গাঙ। তাইলে দন্ত্য স যেতা বানান ইকরতারা, উতার কোনো আলোচনা ইস্যুর গজে কোনো আর্টিকেল আগই না লেখেছি, এহানর বসানাত কোনো করিসু, করেছিল, ইসু, ইসিল। গিরিগিথানি উচ্চারণলো বানান যদি মাতিয়ার, উতাইলে করেছিল এবং করেছিল দোহানি ভাষা আকহান। রাজার গাঙে করেছিল বুলিয়ার, বাংলায় করেছিল বুলতারা। গিরিগিথানি, উতাইলেতে দরবারহান লগলো নাই, সগলতে দরবারহান নাগই নাই। করেছিল, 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 করেছিল। দরবারহান বানানর যেহান রূপহান, মরফোলজি যেহান মাতিয়ার, ওহানাত করেছিল পেয়া আমারতা ঠিক আছে, লগলো দরবারহান হইতো নাই, ছগলতে কিসা দরবার হইতো না। উতাইলেতে উচ্চারণলো যদি বানান বুলিয়ার, উতাইলে বাংলান্তরান্ত যদি থেয়নি মনিয়ার, উতাইলে করেছিলে বুলতে নাই। করেছিল বুললেতে মাদই গাঙেতে করেছিল না বুলতারা নাই। মাদই গাঙে করেছিল বুলতারা। অসমীয়ায়ও লগ উচ্চারণ করে, মাদই গাঙেও লগ উচ্চারণ করে, রাজার গাঙেও লগরে জোরহান দিয়া ব্যঞ্জন বর্ণ, স্বরবর্ণযুক্ত উচ্চারণ এহান বাংলায় করতারা করেছিল। কিন্তু স্বরবর্ণযুক্ত উচ্চারণ এহান রাজার গাঙে না করতারা, মাদই গাঙে না করতারা, কারে অনুসরণ করিয়া? অসমীয়া। অসমীয়ায় করিছিল, রাজার গাঙেও করেছিল, মাদই গাঙে করিছিল। তাহলে অসমীয়ার করেছিল উচ্চারণগত, শব্দগত কোনো পার্থক্য মাদই গাঙর লগে। অসমীয়া এবং মাদই গাঙ কোনো পার্থক্য নেই, উচ্চারণগত, রূপগত হাব্বিতাত। তারপরে করিসে, করিসে শব্দগ করেসে, আমার জাতে মাতিয়ারতা করেসে, বাংলায় মাতিয়ারতা করেসে, করিয়াছে। বাংলার লগে আমারতা তফাৎ, রাজার গাঙর মাদই গাঙরতা। কিন্তু মাদই গাঙে করিসে, অসমীয়ায়ও করিসে। তাইলে মাদই গাঙর করিসে, অসমীয়ায় করিসে অইলহানতে, এহানরে হিন্দির লগে মিল না বুলিয়া, অসমীয়ার লগে মিল বুললে, আমারতা কোনো ক্ষতি আয়তা? হিন্দির লগে কি এসাদে সঠিক মিল শব্দ আগ দেওয়া পারতাঙাইতা? তাইলে রাজার গাঙে এতাই নিজর ভাষাহানর মাদই গাঙর রূপহানরে থেই করিয়া থদিয়া যে আমার ভাষাহান হিন্দির লগে মিল বুলিয়া দাবদেসি। তাইলে করিসে, করিসিল, দেখিয়া, দেখিয়া শব্দগ দেহিয়া, দন্ত্য স-গ হগর উতারা, উতারাতে খগতে কিয়া হগই। দেহিয়াগ রাজার গাঙে মাতে, মাদই গাঙে দেখিয়া বুলে, অসমীয়ায়ও দেখিয়া বুলে। তাইলে মাদই গাঙে দেখিয়া বুলে, অসমীয়ায়ও দেখিয়া। হিন্দিলো দেখ লিয়া বা দেখিয়া, হিন্দিলোতে মাদই গাঙে যতহান অসমীয়ার লগে ডাইরেক্ট মিল অইয়া মাতের। খাইছিল, খাইছিল, মানে থোয়াছে, এসাদে যে উচ্চারণগত যেতা তা মাদই গাঙর লগে আমার মানুরতা মিল। অতএব যেতা নাস্তিক মানু, যেতা পরশ্রীকাতর মানু, যেতাই আমার ভাষাতত্ত্ববিদ আগরে কন্ডেম করতে গিয়া মাদইগাং সমাজ আহানর ডিসকাশনর ভিতরে না হমিয়া যে মাদইগাং এহানরে সম্পূর্ণ বিষ্ণুপ্রিয়া মণিত্বত্ত শেষা দিলে, আর বিষ্ণুপ্রিয়া মণিপুরী ভাষা চর্চা যদি মাদইগাং না করিয়া, উতাইলে তে বিষ্ণুপ্রিয়া মণিপুরী ইমার আসল রূপ আনতে ফুটিয়া না উঠতই। যেসাদে আপার আসাম ছাড়া লোয়ার আসাম না, বাঙালি যেসাদে বিভিন্ন উপভাষায় মিলিয়া বাংলা, ওসাদে আমারতাও রাজার গাং মিদিনগাং মিলিয়া এখন নাই। গতিকে কাকাই যে আর মাতলো উদাহরণ হান, অ যোগ উ অসু, এহান যদি দন্ত্য স অর, উতাইলে ইস্যুতে কিসাদে অইতই? ভূ ধাতুত্ত অ ধাতু অসে, ভূ ধাতুত্ত অ ধাতু অসে, অ ধাতুত্ত হ ধাতু অসে বাংলা। আমার ঠারে অ অসে, অসমীয়াত, পূর্ব বাংলাত অ আছে। অইলাম, অইসি, গিরিগিথানি, হ এগ বাংলার হইয়াছি, কিন্তু পূর্ব বাংলাতে অইলাম, অইসি। তাইলে মাদই রাজার গাঙর যেগ অগ যেগ, এগতে বাংলার লগে মিল নেই তা কুতি তাতে কিসাদে? বাংলার হইয়াছি এতে ক্যালকাটার তাই মাত্তারাতা নাই। সাধু বাংলা ভাষায় মাত্তারাতা নাই। কিন্তু অইলাম, অইসি, এহানতে কুমই মাত্তারাতা। এহানতে পূর্ব বাংলাতে আমার করিমগঞ্জর বাংলা যেহান, এপিতে করিমগঞ্জর মানু আছি, শিলচরর বাংলা টটরতারা মানু আছি লোকেল। তাইলে আমার পাথারকান্দির উতাই হইয়াছি বুলিয়া টটরতারা না অইলাম বুলিয়া টটরতারা? অ ধাতু এগ যদি বাংলাতে হসে, এহান মাতে নারো। ক্যালকাটার সাধু ভাষাহান যেহান ডমিনেট করেছে, ওরা হইতে পারে। কিন্তু পূর্ব বাংলাতে অ আছে। গতিকে রাজার গাঙর ভাষাহানাত অ এগ রিপ্রেজেন্ট করে হেতা পূর্ব বাংলা অ। যেমন, অইলাম, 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 অইলাং, দুগো শব্দ থাং, করলাম, করলাং, দুগো শব্দ থাং। সংস্কৃত ভাষায় মগর তলে হ্রস্বহান দেনা বা ঙগ উতারা। দগি মূলে অইলাম, অইলাং, আগনা। তাইলে অস ধাতুত্ত যদি এতা হাবি অর বুলতারা, উতাইলে তে অস ধাতুতে পাস্ট টেন্সে কিহান করতে? যেবাকা অস এগত্ত সু দিলে নাই হায়, উতাইলে পাস্ট টেন্সে অইলাং না বুলিয়া অসুইলাং করতে নাই। কারণ তি অসগ বাদ দিয়াতে প্রত্যয়গ কুম্বাকা লাগিতারাগাতা। গিরিগিথানি, সংস্কৃত ব্যাকরণতে আমিও পাকরেছি নাই। সংস্কৃত ব্যাকরণ মোর সাবজেক্টহানই সংস্কৃত। ধাতুগ যদি অ এগ স্বীকার না করিয়া যদি অস বুলর, উতাইলে তে বিষ্ণুপ্রিয়া মণিপুরী ভাষাহানতে আকাশে তলা মেসে হান নাগই নাই, এহানতে বেদহান নাই। বৈদিক ভাষাত্ত সংস্কৃত ভাষা, সংস্কৃত ভাষাত্ত প্রাকৃত ভাষা, প্রাকৃত ভাষাত্ত আমার বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান যদি অইয়া থার, তাইলে ভূ ধাতু এগত্ত অ ধাতু আমারতা অসে হান স্বীকার করাই লাগতই। কিয়াকা বুললে অ ধাতু স্বীকার না করলে তে অইলাংতে কিসাদে লেখতে? অসইলাং লেখতে নাই, অসগ যদি ধাতুগ স্বীকার কর, অগ যদি ধাতুগ স্বীকার না করলে প্রেজেন্ট টেন্সে তে তি দিয়া বেললে অসু, প্রেজেন্ট পারফেক্ট টেন্সে। অ, এতা দিয়া বেললে, পাস্ট টেন্সে তে কিহান করতে? ফিউচার টেন্সে তে কিহান করতে? না, না, প্রেজেন্ট পারফেক্ট তো নুয়ারতারা। না, তারা। অসুগ কিয়া নারতারা বুলতে, পারফেক্ট টেন্স বুলে অক্সিলারি ভার্ব লাগতই। হ্যাঁ। অসুগ যদি ধাতু অর, অস উগ মার্কারগ, বিভক্তিগ, হ্যাঁ, হ্যাঁ। অক্সিলারি ভার্ব ধাতুগ তো কই। তাই আমি পরিষ্কার হারপেয়ার যেতারাং রাজার গাঙ, মাদই গাঙ পূর্ণ কম্পারেটিভ স্টাডি যেগো করে নুয়ারের, উগো দয়া করিয়া ভাষার য়ারিত না হমানি বালা। এহান ইন্টেনশনাল করেছি এহানতে গৌড়ধর্ম এহান না করানি, যেতা যেতা দন্ত্য স বানানর নেতৃত্ব দেছিতা আমার ধর্ম না করতারা উতা। যেতাই আমার নামসাগো না করতারা, আমার মহাপ্রভু না করতারা। মাতিক বুললে আমার দেবুদারও বুলিক, লক্ষ্মীন্দ্র, দেবুদা বা কার্তিক সান্ডিল্য বুলিক, যেতা যেতা দন্ত্য স রিপ্রেজেন্ট করেছি, তানু মহাপ্রভুরে না করতারা, সাধু বাবারে না করতারা, হুদ্দা কালীপ্রসাদ না করতারা, এহান সমাজে জুড়ে দিতা।